기억이란 참 이상한 겁니다. 살아가면서 수많은 이름을 만나고 수많은 얼굴을 마주합니다. 그중 어떤 건 금세 사라지고 어떤 건 평생 남기도 하지요. 저는 지금 제 아내와 그 길 위에 서 있습니다. 치매라는 이름 앞에서 제 아내는 하나씩 저를 놓아가고 있습니다. 아침이면 제 이름 대신 낯선 호칭으로 저를 부르고 함께 걸었던 길도 함께 웃었던 날들도 점점 사라지고 있습니다. 하지만 이상한 일이 일어났습니다. 모든 걸 잊어가는 아내가 끝까지 붙잡은 단 하나의 이름. 그건 제 이름이 아니었습니다. 제가 아닌 다른 사람이었습니다. 그 순간 제 가슴은 무너져 내렸습니다. 그리고 동시에 멈춰있던 시계가 다시 움직이기 시작했습니다. 아내의 기억은 조용히 그러나 무섭게 사라져갔습니다. 처음에는 단순한 깜빡임이라 여겼습니다. 양념을 어디 두었는지 잊고 가스불을 끄는 걸 놓치고 오래된 친구의 이름이 잘 생각나지 않는 것. 나이 들어 다 그렇지 뭐. 저는 애써 대수롭지 않게 넘겼습니다. 하지만 점점 달라졌습니다. 식탁에 마주 앉아도 아내는 제 얼굴을 멍하니 바라볼 때가 많아졌습니다. 여보, 뭐해? 나야, 당신 남편이잖아. 제가 웃으며 말을 건네도 아내의 눈동자에는 잠시 공허한 공기가 스쳤습니다. 처음엔 농담처럼 아이고, 여보가 날 이렇게 미인이었던 것도 잊어버렸나? 농을 쳐보기도 했지만 아내는 웃지 않았습니다. 그저 불안하게 고개를 갸웃할 뿐이었지요. 자식들 이름도 손주 이름도 하나둘 흐릿해졌습니다. 사진첩을 펼쳐 보여줘도 이 아이가 누구더라? 아내는 늘 고개를 떨구었습니다. 그리고 어느 날 아내는 제 이름을 부르지 않았습니다. 영수씨, 낯선 이름을 제게 붙였습니다. 그 순간 제 가슴은 서늘하게 얼어붙었습니다. 나는 바로 옆에 있는데, 나는 지금도 살아있는데, 아내의 기억 속에서 나는 이미 다른 사람이 되어가고 있었습니다. 시간이 지날수록 아내는 나를 낯선 이처럼 대했습니다. 함께 산 세월, 함께 쌓아온 이야기는 모래처럼 손가락 사이로 빠져나갔습니다. 밥상 앞에서, 거실 소파에서, 심지어 침대 머리맡에서도 저는 더 이상 아내의 남편이 아니었습니다. 그런데 그 모든 잊힘 속에서도 단 한 가지, 아내가 분명히 기억하는 이름이 있었습니다. 정호. 어느 날이었습니다. 아내는 창밖을 물끄러미 바라보다가 갑자기 미소 지으며 말했습니다. 정호씨 오셨어요? 그 순간 제 심장은 철렁 내려앉았습니다. 정호? 누구지? 나는 아닌데. 그날 이후로 아내는 종종 그 이름을 불렀습니다. 밥을 먹다 말고 손을 흔들며, 정호씨 이리 와요. 잠결에 중얼거리며 정호씨 기다렸어요. 그 이름을 부를 때 아내의 눈빛은 마치 세상에서 가장 따뜻했습니다. 나를 바라볼 때는 볼 수 없던 그리움과 기쁨이 뒤섞인 빛. 나는 처음으로 참을 수 없는 두려움과 질투를 느꼈습니다. 내 아내가 나 아닌 누군가를 끝까지 기억한다는 사실. 내 존재는 잊혀가는데 정호라는 이름만은 아내의 영혼 깊숙이 새겨져 있었습니다. 아내가 부른 그 이름 정호. 그날 이후 내 마음속엔 지워지지 않는 의문이 자리 잡았습니다. 정호가 도대체 누구일까? 왜 아내는 그 수많은 이름 중 그 사람만을 잊지 못한 걸까? 나는 애써 마음을 다잡으며 아내에게 물어보았습니다. 여보, 정호씨가 누구야? 하지만 아내는 내 물음에 답하지 않았습니다. 그저 멍하니 창밖을 바라보다가 조용히 웃었습니다. 마치 방금 제 곁을 스쳐 지나간 누군가의 그림자를 붙잡고 있는 듯이요. 그 미소는 내가 알던 아내의 미소가 아니었습니다. 내가 아닌 다른 누군가에게만 보여주는 듯한 표정이었습니다. 며칠 동안 나는 잠을 이루지 못했습니다. 머릿속에는 정호라는 두 글자만 맴돌았습니다. 혹시 젊은 시절 아내의 첫사랑이었을까? 아니면 그냥 스쳐간 인연이었을까? 그러다 나는 결국 오래된 서랍을 열어젖혔습니다. 아내가 결혼 전에 쓰던 일기장과 편지들이 묵직하게 잠들어 있었습니다. 나는 떨리는 손으로 먼지를 털어내고 한 장 한 장을 펼쳤습니다. 거기엔 내가 알지 못했던 아내의 지난 날이 담겨 있었습니다. 정호씨와 장터에서 우연히 마주쳤다. 그가 웃을 때 세상이 환해지는 것 같았다. 오늘 정호씨와 시냇가에서 돌을 던지며 웃었다. 내 마음이 자꾸 그에게 달려간다. 부모님은 반대하시지만 나는 끝까지 정호씨 손을 붙잡고 싶다. 그 일기장 속의 정호는 분명
아내의 첫사랑이었습니다. 그리고 나는 알았습니다. 내 아내의 청춘 한복판에는 내가 아닌 정호라는 사람이 있었다는 것을. 나는 일기장을 덮고 한참 동안 자리에 앉아 있었습니다. 가슴은 무겁게 내려앉았고 손끝은 차갑게 떨렸습니다. 나는 아내와 평생을 함께 살아왔습니다. 고생도 함께 했고 아이들도 함께 키웠습니다. 그런데 아내가 마지막까지 붙잡고 있는 이름은 내 이름이 아니었습니다. 나는 화가 났습니다. 억울했습니다. 평생을 곁에서 지켜온 내가 아니라 젊은 날의 짧은 사랑이 아내의 기억 속에 남아있다는 사실이, 하지만 동시에 알 수 없는 슬픔이 밀려왔습니다. 그 사람이 있었기에 아내의 청춘이 빛날 수 있었던 건 아닐까? 그 추억이 있었기에 지금의 아내가 내 곁에 온 건 아닐까? 나는 혼란스러웠습니다. 질투와 미움, 연민과 이해가 뒤엉켜 나를 삼켜버릴 것 같았습니다. 그날 밤 나는 서랍 깊숙이 있던 사진 한 장을 꺼냈습니다. 젊은 날의 아내가 환하게 웃고 있는 사진. 그 옆에 낯선 청년이 서 있었습니다. 아마 정호였겠지요. 나는 그 사진을 한참 바라보다가 결국 눈을 감았습니다. 사진 속에서 아내는 내가 알던 누구보다 행복해 보였습니다. 그리고 그 웃음은 지금까지도 내가 한 번도 보지 못했던 웃음이었습니다. 내 가슴이 미어졌습니다. 나는 아내의 남편이었지만 그녀의 영원한 기억 속 사람은 되지 못했음을 깨달았기 때문입니다. 정호라는 이름의 그림자는 이제 내 일상 속에 깊이 드리워졌습니다. 아내는 날마다 나를 잊어갔지만 정호는 잊지 않았습니다. 그 이름은 아내의 마지막 보루였고 나는 그 벽을 끝내 넘지 못했습니다. 그때는 몰랐습니다. 그 이름이 단순한 첫사랑의 그림자가 아니라 아내의 인생을 지탱해온 마지막 불씨였다는 것을. 나는 정호라는 이름의 무게에 짓눌리듯 매일을 보냈습니다. 아내는 나를 몰라보면서도 그 이름만큼은 또렷하게 불렀습니다. 도대체 정호는 누구였을까? 그저 젊은 날 스쳐간 첫사랑이었을까? 아니면 내가 모르는 다른 의미가 있었던 걸까? 나는 더 이상 가만히 있을 수 없었습니다. 답을 알아내지 못한다면 평생 이 의문에 갇혀 살아야 할 것 같았습니다. 나는 아내의 오랜 친구들에게 전화를 돌리기 시작했습니다. 혹시 정호라는 사람 기억하십니까? 대부분은 오래된 이름이라며 고개를 저었습니다. 하지만 몇몇은 잠시 머뭇거리다가 의미심장한 한마디를 남겼습니다. 아, 정호라면 아내분이 젊을 때 가까이 지내던 사람이었지요. 둘이 참 사이가 좋아 보였는데 갑자기 소식이 끊겼다 하더군요. 나는 더욱 혼란스러웠습니다. 정호라는 이름은 분명 실존했던 인물이었습니다. 그리고 아내의 청춘과 깊이 맞닿아 있던 사람이었습니다. 며칠 뒤 나는 또 다른 단서를 발견했습니다. 아내의 서랍 깊숙한 곳에서 오래된 편지 한 묶음이 나왔습니다. 봉투는 발에 있었고 잉크는 희미했지만 수신인은 분명 제 아내였습니다. 그리고 발신인은 정호. 나는 숨이 멎는 듯 했습니다. 떨리는 손으로 편지를 펼쳤습니다. 영희 씨, 오늘도 장터에서 웃는 얼굴을 보았습니다. 당신을 보면 제 마음은 늘 따뜻해집니다. 비록 가진 건 없지만 언젠가 당신 곁을 지켜주고 싶습니다. 부모님이 반대하신다 들었습니다. 그래도 저는 포기하지 않겠습니다. 당신이 제게 허락한다면 평생 곁에서 웃게 하고 싶습니다. 편지마다 진심 어린 고백이 가득했습니다. 나는 읽을수록 가슴이 저려왔습니다. 아내가 왜 그 이름을 끝까지 붙잡았는지 알 것도 같았습니다. 정호는 단순한 첫사랑이 아니었습니다. 아내에게는 청춘의 전부였던 겁니다. 나는 더욱 깊이 알고 싶었습니다. 정호는 그 후 어떻게 되었는지, 지금은 어디에 있는지. 그러다 마침내 오래전 동창회 명부에서 정호의 이름을 발견했습니다. 하지만 그 옆에 적힌 짧은 기록이 내 숨을 먹게 했습니다. 정호 1974년 교통사고로 사망. 나는 그 순간 얼어붙은 듯 서 있었습니다. 정호는 이미 오래전에 세상을 떠난 사람이었습니다. 아내의 기억 속에 살아남은 단 한 사람은 결국 현실에서는 영영 만날 수 없는 사람이었던 겁니다. 나는 며칠 밤을 뜬 눈으로 치새웠습니다. 아내가 불러온 정호의 이름, 그것은 단순한 과거의 흔적이 아니었습니다. 아내의 마음속에서 아직도 살아 숨쉬는 존재였습니다. 나는 질투와 허무에 휩싸였습니다. 평생 곁을 지킨 나보다
이미 세상을 떠난 한 남자가 아내의 영혼 깊숙이 자리를 차지하고 있다는 사실. 하지만 동시에 깨달았습니다. 아내의 치매는 모든 걸 지워갔지만 그럼에도 끝까지 남은 건 바로 정호였습니다. 그만큼 그 사랑이, 그 기억이 아내의 삶에서 절대적이었다는 뜻이었습니다. 나는 사진을 한 장 꺼내 들었습니다. 젊은 날의 아내와 정호가 함께 웃고 있는 사진. 나는 그 사진을 보며 오래도록 울었습니다. 그리고 마음속으로 조용히 속삭였습니다. 정호 씨, 당신이 끝내 지켜주지 못한 사람을 이제는 내가 대신 지키겠습니다. 아내가 당신을 끝까지 기억한다면 나는 그 기억마저도 사랑하겠습니다. 그날 밤 나는 비로소 깨달았습니다. 아내가 기억하는 정호라는 이름은 나와 경쟁해야 할 대상이 아니라 아내의 삶을 빛나게 해준 마지막 불씨였다는 것을. 정호라는 이름이 주는 충격은 오래도록 내 마음을 흔들었습니다. 하지만 시간이 지나면서 나는 알게 되었습니다. 아내가 기억 속에서 끝내 붙잡은 건 한 사람의 얼굴이 아니라 자신의 청춘, 그 시절의 빛, 그때의 가슴 뛰던 설렘이었습니다. 그렇다면 나는 이제 무엇을 해야 할까? 내가 할 수 있는 건 단 하나. 아내의 기억 속에서 사라진 그 자리를 내가 대신 메우는 것이었습니다. 나는 아내 곁에 앉아 조용히 물었습니다. 영희 씨, 오늘은 누구 보고 싶으세요? 아내는 잠시 멍하니 창밖을 바라보다가 나지막하게 속상했습니다. 정호는 언제 와? 그 이름을 들었을 때 가슴은 또 한 번 무너져 내렸습니다. 그러나 이번엔 눈물이 아닌 결심이 나를 움직였습니다. 나는 미소를 지으며 답했습니다. 정호 곁에 있어요. 지금 바로 여기. 아내는 나를 빤히 바라보다가 아주 잠시 눈동자가 흔들렸습니다. 그리고는 고개를 끄덕이며 안도한 듯 눈을 감았습니다. 그 순간 나는 깨달았습니다. 비록 아내의 세상에서 나는 잊혔지만 그녀가 갈망하는 정호라는 자리를 내가 대신할 수 있다는 것을. 그날부터 나는 매일 정호가 되기로 했습니다. 아내가 불러주는 이름에 대답하고 아내가 그리워하는 목소리를 흉내내고 아내의 기억 속 이야기들을 함께 이어갔습니다. 정호, 오늘 장터 같이 갈래? 그래, 영희씨. 같이 가자. 손을 잡고 천천히 걸을 때 아내의 표정에는 오래전 청춘의 빛이 어른거렸습니다. 내겐 낯설고 아픈 이름이었지만 아내에겐 그것이 행복의 전부였습니다. 그렇다면 나도 그 이름을 받아들이기로 했습니다. 나는 아내와 함께 옛 사진첩을 펼쳤습니다. 아내는 사진을 가리키며 말했습니다. 여기 정호랑 같이 간 바닷가야 참 즐거웠는데. 그 사진 속엔 사실 내가 있었습니다. 그러나 아내는 더 이상 그 얼굴을 기억하지 못했습니다. 순간 가슴이 시리게 아팠습니다. 내 청춘, 내 사랑이 지워진 듯한 공허감. 하지만 나는 미소 지었습니다. 그리고 말했습니다. 그래요, 영희씨. 정말 즐거웠죠. 바닷바람이 시원했었지요. 그날 밤 아내는 오랜만에 환하게 웃었습니다. 나는 그 웃음을 보며 알았습니다. 내 이름은 사라졌을지라도 내가 지켜야 할 건 아내의 행복이라는 것을. 며칠이 지나자 나는 점점 정호가 되어갔습니다. 아내가 좋아하던 노래를 불러주고 아내가 그리워하던 추억을 함께 되살렸습니다. 그리고 그 모든 순간마다 나는 마음속으로 속상이었습니다. 영희야, 내가 찾는 정호는 여기 있어. 하지만 기억하진 못해도 사실 나는 내 남편이야. 내 곁을 끝까지 지켜줄 내 평생의 동반자야. 아내는 그 말을 듣지 못했지만 내 마음은 매일 그렇게 아내를 안아주었습니다. 어느 날 아내가 갑자기 내 손을 꼭 잡으며 말했습니다. 정호, 나 고마워. 늘 곁에 있어줘서. 나는 순간 숨이 막히듯 울컥했습니다. 아내는 나를 남편으로 기억하지 못했지만 그녀의 마음속에서 나는 여전히 곁에 있는 사람이었습니다. 비록 이름은 다를지라도 그 본질은 다르지 않았습니다. 아내가 끝내 기억하는 건 정호라는 이름을 빌린 사랑하는 존재였던 것입니다. 나는 이제 더 이상 질투하지 않았습니다. 아내의 기억 속에서 정호가 되어도 좋았습니다. 왜냐하면 그 이름 뒤에는 여전히 내가 있었기 때문입니다. 그리고 그 순간 나는 알았습니다. 사랑이란 끝내 기억되지 못하더라도 그 사람의 삶 속에서 지금을 함께 지켜주는 것임을. 시간은 더디게 흐르면서도 어느새 우리를 끝을 향해 데려가고 있었습니다. 아내의 기억은 날이 갈수록 짧아졌습니다. 아침에 있었던 일도 방금 전의 대화도 금세 흩어지고 말았습니다.
그러나 단 한 가지는 잊지 않았습니다. 그녀의 입술은 여전히 정호라는 이름을 찾았습니다. 그리고 나는 그 이름에 대답하며 그녀의 곁을 지켰습니다. 나는 이제 더 이상 서운하지 않았습니다. 나를 잊어도 좋았고 내 이름이 사라져도 괜찮았습니다. 왜냐하면 아내가 끝내놓지 않은 정호라는 이름 속엔 사실 나와 그녀가 함께한 청춘, 그 사랑이 담겨 있었으니까요. 어느 겨울밤 아내의 호흡이 가늘어져 갔습니다. 의사는 조용히 고개를 저으며 말했습니다. 이제 준비를 하셔야 합니다. 나는 아내의 손을 꼭 잡았습니다. 마지막 순간에도 그녀는 눈동자를 떨며 중얼거렸습니다. 정호 어디 있어? 나는 흔들리는 목소리로 대답했습니다. 여기 있어. 지금 내 옆에 있어. 언제나 그렇듯이. 그 순간 아내의 눈동자가 내 얼굴을 향했습니다. 희미하게, 아주 희미하게. 그 눈빛 속에 잠시 동안 내가 보이는 듯 했습니다. 아내는 떨리는 손가락으로 내 뺨을 어루만졌습니다. 그리고 마지막 힘을 다해 속삭였습니다. 당신. 그 한마디. 내 이름은 아니었지만 그것은 분명 아내가 나를 알아본 순간이었습니다. 나는 울음을 터뜨리며 아내의 손을 가슴에 꼭 끌어안았습니다. 그래, 나야. 내가 여기 있어. 끝까지 내 곁에. 그리고 그 말과 함께 아내의 숨결은 조용히 멈췄습니다. 시간마저 멎은 듯 방 안엔 고요만이 남았습니다. 아내는 떠났습니다. 하지만 그녀의 마지막 눈빛, 마지막 손길은 내 마음 깊숙이 새겨졌습니다. 그녀는 끝내 나를 정호라 불렀지만 마지막 순간 단 한순간은 나를 알아보았습니다. 나는 그 짧은 기적 같은 순간에 모든 세월의 아픔이 씻겨 내려감을 느꼈습니다. 사랑은 이름에 있지 않았습니다. 사랑은 기억에만 머무는 것도 아니었습니다. 사랑은 끝까지 곁에 있어주는 것이었습니다. 그 사람이 누구라고 불리든 어떤 모습으로 남든 마지막까지 지켜주는 것이 사랑이었습니다. 나는 여전히 아내의 사진첩을 꺼내보곤 합니다. 청춘의 웃음 속에 젊은 날의 우리가 있습니다. 그리고 나는 속삭입니다. 영희야, 내가 불렀던 정호는 결국 나였어. 내가 붙잡았던 이름은 사실 우리 둘의 사랑이었지. 너는 잊었을지 몰라도 나는 끝까지 기억할 거야. 그리고 그 기억은 내 마지막 날까지 너와 함께 할 거야. 사랑은 기억에서 사라질 수도 있습니다. 사랑은 이름조차 바뀔 수 있습니다. 그러나 진정한 사랑은 세월도 병도 죽음도 지우지 못합니다. 아내가 끝내 기억한 단 한 사람. 그 이름 뒤에 있던 건 바로 내가 주었던 사랑이었습니다. 그리고 나는 오늘도 믿습니다. 언젠가 저 하늘 너머에서 다시 만난다면 그땐 더 이상 잊지 않고 나의 이름을 불러줄 거라고.